네, 릴라이트 여러분들, 점주님들 반갑습니다. 이라시아이마세. 반갑습니다. 여러분들 반갑습니다. 오늘 마지막 요일이잖아요. 일요일이어서 좀 아쉬워서 네, 켜봤습니다. 방송을 켜봤고 네, 다들 반갑습니다. 아, 근데 진짜 좀 안타깝습니다. 대도서관님 안타깝네요, 진짜로. 오늘 무슨 탐방 하셨나요? 코레아 브라크리우 사나이 데스. 아, 평택까지 갔다 왔어요? 와, 되게 멀리 갔다 오셨네요. 저희 아버지가 오늘 평택으로 일을 하러 가셨었어요. 탐방하는 거 되게 좋아하시네요. 저도 그래요. 저도 약간 좀 자유분방하게 탐방하는 걸 좋아하는데 요즘에는 혼자 그냥 잘 안 다니고 요즘에는 좀 이제 어머니랑 같이 네, 그냥 다니고 있네요. 어머니랑 다니는 게 좋아서. 혹시 그 용사님이 올리신 거예요? 저 아까 전에 영상 봤는데, 삼각지역에서 4호선 경적 올리는 거 봤는데, 아, 그게 용사님이 올리신 건가? 아, 야마노테선 아마 엄청 많이 타셨을 것 같은데. 아, 그렇구나. 아, 근데 옛날에 그 51편성 있잖아요. 4951. 그거, 경적이 그게 아니었는데 바뀌었더라고요. 백고동으로. 소리가. 아, 야마노테선. 가지고 있는 승차권이요? 승차권 옛날에 있었어요. 옛날에 어떤 아는 형이 부산, 부산에 있는 무슨 승차권을 줬었던 것 같은데 기억이 잘 안 나요. 지금은 없습니다. 지금은 없고 옛날에 있었어요. 경적 부탁하면 이거 안 먹냐고요? 케바케죠? 근데 요즘엔 먹겠죠? 똑같이 먹겠죠 뭐. 근데 요즘에는 진짜 다른 분들이 눈치를 안 보더라고요. 눈치 안 보고 그냥 대놓고 하시는 분들이 있더라고요. 그래가지고 모르겠어요. 네, 요즘에는 참 대놓고 하는 분들도 많고 그래가지고 그러니까 욕을 먹든지 말든지 그냥
어쩔 TV 약간 이런 분들이 많더라고요. 그러고 보니까 잠깐만. 아, 그래요? 잠시만요. 삭제의 노래는 또 뭐야? 잠시만요. 뭔가 수상한데 이거? 이건 뭘까? 아, 이게 또 삭제 그거구나. 참 정성이 대단합니다. 이거를 가사가 다 삭제밖에 없어. 박수. 일본 거주 예정자예요? 아, 그렇구나. 오늘요? 오늘 뭐 딱히 한 거 없어요. 딱히. 오늘은 딱히 한 거 없고요. 사장이나 기관사분한테 혼난 적 없냐고요? 아니요, 없어요. 네. 그런 적은 없고, 그냥 뭐 어려울 것 같다. 뭐 안 된다. 뭐 그거까지는 있어도 뭐, 야, 임마, 너 어쩌고저쩌고 막, 그런 것까지는 없습니다. 네. 근데 요즘에는 솔직히 안 한 지 너무 오래돼가지고, 뭐 그래서 몰라요. 요즘에는 그런 경험이 없습니다. 네, 웬만해서는 여러분들 뭐 솔직히 뭐 들을 만큼 많이 들었잖아요. 영상이 이제 유튜브에도 많이 올라와 있고. 그러니까 웬만해서는 하지 않으시는 게 제일 좋은 것 같습니다. 저도 철없을 때 많이 했었고. 네, 그렇네요. 아유, 5,000원, 5,000원 감사합니다. 차장님이 뻑큐를 냈다고요? 그거는 그냥 서울교통공사나 뭐 이런 곳에서 민원 넣으면 되지 않을까요? 그 사진이나 영상이 있으면 캡처해가지고 증거자료로 쓰면 좋을 것 같긴 한데. 와, 근데 진짜 그런 사람이 있구나. 우리나라에도. 하긴 뭐 옛날에 누군가가 저랑 같이 출사했던 사람이 있어요. 그 사람이 이제 사진을 찍는데 여자 차장이었는데 진짜 중지를 날렸대요. 네. 아, 신칸센 못 타셨어요? 근데 저는 신칸센이 재밌었는데 비싸요. 신칸센이 되게 비쌉니다. 한 번 이용하는데 약 12만원 정도 하더라고요. 아, 왕복으로 12만원인가? 암튼 그 정도 하더라고요.
블랙리어 사나이님도 이제 저랑 비슷한 케이스가 됐네요. 저도 한국 철도는 어떻게 보면은 좀 시시해졌고, 솔직히 말해서. 근데 이제 다른 나라 철도가 재밌는 것 같아요. 요즘에는. 옛날에 그 뭐지? 요즘에는 또, 요즘에가 아니라 아까 전에 브라질 열차를 좀 봤습니다. 브라질 메트로 봤습니다. 아니요, 그 정도 거리는 아니고요. 제가 이제 지난번에 오카야마 갈 때 신칸센을 탔어요. 근데 거기 한 2시간 정도 걸리거든요. 근데 왕복이었는지 모르겠어요. 근데 이제 12만 원 정도? 내일 계약이에요? 아, 새마을 16호기 신중한 경쟁이는데 이유 아냐고요? 그거를 제가 어떻게 알죠? 아마 뭐 경적이 고장나서 아니면 뭐 사운드를 교체한 게 아닐까요? 정확한 건 모르겠고. 노래 빌런 어떠냐고요? 나쁘지 않습니다. 근데 개인적으로 저는 그 반복적인 게 재밌어요. 뭐 스페이스바 이런 거 있잖아요. 그게 더 재밌는 것 같습니다. 네. 오남점님, 오남점, 네, 사장님 반갑습니다. 롤스로이스에 대해서 어떻게 생각하냐고요? 저 롤스로이스 좋아합니다. 좋아하긴 하는데 롤스로이스 좋아하기는 하는데요. 저는 레이스를 제일 좋아합니다. 롤스로이스 레이스 가장 좋아하고 그 다음에 또 뭐가 있지? 컬리넌도 예쁜 것 같긴 해요. 근데 컬리넌은 너무 비싸가지고 컬리넌이 7억 정도 하더라고요. 7억에서 9억 정도. 아까 저 보셨어요? 진짜요? 저 어머니랑 같이 아까 전에 오늘 그 중고나라 거래한 게 있었어요. 그분도 철도 동인이었더라고요. 네, 아무튼 이제 그분이랑 이제 거래를 하고 이제 어머니랑 같이 잠깐 다이소 들렸다가 밥 먹으러 갔죠. 네. 노래 부를 수 있냐고요? 아까 5,000원 싸주셨으니까 무슨 노래가 듣고 싶으신가요? 근데 제가 크게는 못 불러요. 저는 한랑짱님한테 물어, 아, 제 노래 중에서요? 아무거나? 뭐가 좋을까? 따끈따끈한 신곡을 불러드려야 하나? 중고거래 어땠냐고요? 좋았습니다. 네. 근데 저는 이제 좀 저 또래 분이 올 줄 알았는데, 되게 어린 친구가 와서
좀 놀라긴 했습니다. 네. 일단 그러면은 따끈따끈한 신곡. 키를 좀 낮춰서 불러야겠다. 우띠리디리디띠띠리디리 우띠리디리디띠띠리디리 달콤하디 콜한 샬바 뚜루디리디리 두뚜띠리두띠리디리 너와 손을 잡으면 녹아버릴까 아님 더위가 먼저 녹여버릴까 그 전에 내가 녹일 거야 My sweet sherbet 상큼한 맛, 달콤한 맛, 시원한 맛 모두 주세요. 샤르르 녹는 상쾌함, my sweet sherbet. 여기까지 해야겠다. 제가 키를 좀 많이 낮췄습니다. 이게 높아요, 되게 키가. 오늘 너와 함께하는 소개팅. 우리 말고는 없어 여기로 와 점핑 샤르르 녹는 너의 미소 샤샤핑 쿨하디 쿨하디 쿨 아까 이제 중고 거래를 했어요. 그분과 이제 중고 거래를 했는데 그 인형을 사가셨어요. 쿠로미 인형을 사가셨는데 근데 철도 동호인 분이셨어요. 근데 이제 이거를 공개해도 될지 모르겠는데 저한테 승차권 약간 이런 거를 승차권 아까 얘기했는데 승차권을 주신 거예요. 이게 여러분들 저 태어나기도 전 96년도 8호선 개통 기념으로 이거를 이제 온 거 같은데 이거를 저한테 주셨어요. 그래가지고 좀 되게 놀랐어요 그때. 이거를 왜 나한테? 아주 소중하게 잘 간직하겠습니다. 아니요, 그거는 저만 사용하고 있습니다. 그러니까 뭐 야옹 리듬 게임님도 뭐 하실 거면 하셔도 되고, 근데 저는 이제 뭐야? 저는 그냥 여기 계신 분들 중에서 좀 순수한 분들이 되게 많아요. 그러다 보니까 이제 좀 수위가 있는 노래를 안 좋아하실 수도 있으니까. 그래서 미리 그거를 표시를 해두는 거예요. 그 레벨이 등급이 어떤가. 그래서 저는 그렇게 했는데 뭐 리듬 게임님은 뭐 하셔도 되고 상관없습니다. 그 친구도 아마 그렇지 않을까요? 아까 그거요, 승차권 그거 보여달라고요? 그분께서 보여드려도 괜찮아 하실지 모르겠는데 오히려 좋아하실까? 좋아하실 것 같기도 하고 오히려 방송 타서 좋아하실 수도 있겠는데 저희 바로 옆에 있거든요. 제가 그 연령 그 등급을 제가 왜 했냐면은 이번에 90일에 9월 24일 날에 신곡이 한번 싱글로 나온 다음에 그 다음에 이제 또 신곡이 나올 거예요. 이번에도 이제 미니 앨범으로 나올 건데
그게 약간 조금 수위가 좀 있는 노래이긴 해요. 네, 그래서 미리 그거를 좀 표시를 하고 싶어서. 네. 아, 그거 되게 잘 만드셨습니다. 네. 아, 키아 20개. 키아 20개 많이 들어보긴 했네. 더트레인 빨리 되면은 저도 빨리 가고 싶네요. 그쵸, 뭐, 지올팍 님의 크리스찬 같은 경우에도 약간 그런 느낌이니까. 그래서 뭐, 상관없죠, 뭐. 요즘에는 뭐 다 하니까. 솔직히 뭐 누가 욕을 좋아하겠습니까? 네, 욕을 좋아하는 사람이 없죠, 사실. 일상이 욕인 사람은, 네, 저도 그런 사람들은 좀 멀리하긴 합니다. 그러니까 막 좋아도 욕하고 싫어도 욕하고 하는 사람은 좀 멀리하긴 합니다. 근데 납작이 32편성 있지 않아요? 아직 운행하지 않나요? 1호선에? 저도 솔직히 욕 별로 안 좋아해요, 저도. 그러니까 들으면은 좀 기분 나쁘잖아요. 또 이제 욕쟁이 친구가 옆에 있다. 그러면 걔가 이제 말할 때마다 욕을 할 거 아니에요. 그러면은 주변에 좀 민폐가 되는 것 같아. 약간 좀 뭐라 그래야 하냐. 약간 좀 눈치가 보이고 창피할 것 같고. 아무튼 근데 이제 노래 같은 경우에는 저는 좀 별개라고 봅니다. 노래 같은 경우에는 어, 그 사람이 하고 싶은 뭐 쓰고 싶은 거 다 쓸 수 있으니까 그게 뭐 성적인 가사든 아니면은 욕이 많이 들어간 가사든 잔인한 가사든 뭐 쓸 수 있다고 저는 생각합니다. 아직 32편성은 있을 겁니다. 제가 알기로는. 그 친구는 아직 폐차가 안 됐습니다. 연장된 걸로 알고 있어요. 수명 연장돼서 27년인가? 그쯤에 다 없어지나? 아무튼 일본에도 욕이 있나? 일본의 욕은 좀 많이 우리나라에 비해서는 좀 순하지 않나요? 아, 저도 기다리는 거 못해요. 저도 이제 그 한 저는 5초 기다리는 것도 너무 힘들더라고요. 특히 이제 그 뭐지? 특히 이제 작업할 때 노래 작업할 때 얘가 빨리 이거 뽑았으면 좋겠는데 너무 어 너무 오래 걸려. 답답해. 근데 되게 운이 좋은 게 뭐냐면요. 제가 24를 되게 좋아하는데 24만 살아있어요. 20번대 중에. 40번대는 다 없어졌네. 아이, 괜찮아요. 다음번에만 안 그러면 되죠.
근데 제가 그 심리학 같은 것도 많이 보거든요. 그런 것도 많이 보는데 그런 말이 있어요. 하이? 잠시만. 뭐야? 채팅 떴나? 아니구나. 채팅 뜬 줄 알았네. 샤베트 빌런 뭐야? 이건 또 뭔데? 아, 설마? 아, 뭐야, 이거. 이거 뭐야, 이거. 뭐야, 이게. 가사가 안 들리는데? 박수. 짝짝. 아무튼 어디까지 얘기했지? 제가 아까 전에 미호님께서 너무 까칠하게 굴었다 그런 말씀 하셨잖아요. 근데 제가 심리학이나 약간 이런 것도 많이 보거든요. 약간 동기부여나 이런 것도 많이 보고. 근데 거기서 그랬어요. 내가 호구가 되지 않으려면 약간의 공격성을 가지고 있어야 한다. 이런 말을 제가 봤어요. 그래가지고 저도 공격성이 너무 없어서 문제예요. 저도 공격성이 있어야 할 것 같다는 생각이 있어요. 저는 그냥 너무 무뎌가지고 다 그냥 받아들이잖아요. 근데 공격성이 있어야 하거든요. 저도 기분 나쁘면 기분 나쁘다고 해야 하고. 근데 공격성이 있어야 이제 저를 지킬 수가 있는 거예요. 내 자신을. 그래서 너무 그게 있으면 안 되겠지만 약간 있는 게 더 좋다고 생각합니다. 저는 공격성이 많이 없어가지고. 신분당선 저 성우학원 갈 때마다 맨날 탑니다. 그 어디지? 양재 시민의 숲에서 내려가지고 굉장히 좀 많이 타죠. 샤베트 빌런이요? 근데 가사가 전달이 잘 안 돼요. 제가 이제 그 사람들이 이제 노래 불렀다고 생각하고, 그 게임 속 캐릭터가 노래 불렀다고 생각하고, 제가 심사위원이에요. 솔직히 좀 별로였습니다. 왜냐면 가사가 안 들려요. 심사위원처럼 이제 심사위원 가사가 좀 안 들렸습니다. 가사가 안 들리고요. 음악 소리가 너무 큽니다. 혹평을 들었어. 또 왔어? 이건 또 뭐야? 설마 이거 이거 뭔지 알 것 같은데. 이거 그거 맞지? 내 분신 만든 거지 이거. 이게 또 뭔지 알겠어. 이럴 줄 알았어. 또 뭘 보냈을까? 이거 그거잖아. 야, 이제 6명 되겠다. 이제 6명 되겠는데? 이건 무슨 영상이야, 지금? 뭐야? 야, 이거 뭔데, 이거?
아니 이건 안 보여 지금. 뭘 왜 보내, 왜 보내지? 이제 5명이야. 이제 곧 6명이지. 꺼져. 너도 꺼져. 단무지. 너 단무지네. 색깔이 단무지네. 뭐야 이거 똑같은데 옷이? 색깔이? 빨리 꺼져. 화이트인데? 제가 지금 저랑 얘기했습니다. 어쩌라고. 하이? 뭐야. 삭제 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 빌런까지. 삭제 빌런. 제작. 컬리넌 시리즈 2 나왔어요? 근데 저 요즘에는 맥라렌에 관심이 많습니다. 맥라렌 750S. 네, 720 말고 750S 좋아합니다. 아, 그거 초록 색깔 갖고 싶다. 750S. 아, 근데 컬리넌이 도산대로 나가면 진짜 흔하게 보여요. 람보르기니 우르스도 그렇고 되게 흔하게 보입니다. 하이? 왜 이렇게 영상을 많이 보내는겨? 스피드테일이요? 스피드테일 너무 비싼데? 스피드테일 70억 하지 않나요 요즘에? 더 비싼가? 80억 하나? 하이? 뭐야 이거? 세미콜론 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 아. 세미콜론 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 어디까지 하는 세미콜론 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 어디까지 하는 거야? 세미콜론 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 네. 세미콜론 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 뭐야 이게? 너무 많이 너무 많았어. 꿈속에 나올 것 같다고요? 아, 여러분들 근데 저 있잖아요. 아, 요즘에는 지난번에 이제 태백을 갔다 오고 나서 갑자기 태백에서 조금 한번 살아보고 싶어졌어요. 뭔가 이상하게 힐링이 너무 많이 됐어요. F80이요? 근데 이거는 솔직히 동호인분들은 다 공감하시겠지만 그 앞에 그 검은 테두리가 왜 있는지 모르겠어 진짜로.
그것만 없으면 좋지 않을까 싶어요. 그게 왜 있는지 모르겠어요. 그거랑 그 12실린더인가? 걔도 왜 있는지 모르겠어. 그게 저는 그게 좀 별로더라고요. 약간 원더핀 같아. 이렇게 이렇게 무슨 가면 쓴 것 같아요. 인더 내추럴이요? 인더 네이처요. 인더 네이처. 내추럴은 자연스럽게 라는 뜻이고 네이처가 자연. 근데 옛날에는 제가 옛날에 제가 철도에 빠져 있을 때는 태백에서 절대 못 산다 했어요. 왜냐? 지하철이 없잖아. 근데 지금은 어차피 뭐 한국 지하철 좀 많이 질렸는데 그냥 거기서 살아도 될 것 같은데 이런 생각이 들더라고요. 한 달이라도 한번 살아보고 싶었어요. 미래에서 오는 거. 블랙리어 사나이님 나중에 또 약간 미래에서 오시는 거 아니에요? 시간을 달리는 소년. 나중에 진짜 여러분들, 그리고 어저께 저희 어머니랑 같이 이제 그 상의를 한 게 있어요. 그게 뭐냐면은 일단 제가 군대를 갔다 오고 나서 정말 50명이든 뭐든 간에 진짜 작은 홀을 얻어가지고 제가 티켓을 판매해서 여러분들 공연을 한번 해볼까 생각하고 있습니다. 그게 이제 내년이 될 수도 있고요. 아니면 군대 갔다 오고 나서일 수도 있습니다. 어쨌거나 공연을 좀 해보고 싶어요. 왜냐면 인디 아티스트들이 그런 식으로 공연을 하더라고요. 근데 용사님, 저는 그게 뭔지 몰라요. 그 다들 무슨 뭐 퉁퉁퉁 뭐 그러는데 저는 그게 무슨 밈인지 몰라요. 정확하게. 그래가지고 버추얼 라이엇 좋아하시는구나. 버추얼 라이엇 하면은 에너지 드링크죠. 네. 에너지 드링크. 티켓은 열심히 하실 필요 없어요. 왠지 알아요? 어차피 제가 티켓을 진짜 50장을 한다. 근데 얼마나 많이 오겠어요? 솔직히 얼마나 많이 오겠어요? 그쵸. 공연을 한다면 티켓을 사야죠. 근데 그게 뭐 얼마나 많이 오겠습니까? 사람들이 50명 정도가 최대라고 했을 때 과연 50명이 다 올까요? 저는 안 올 거라고 생각합니다. 뭐 가격은 뭐 어떻게 될지 모르겠어요. 일단 가격 같은 경우에는 뭐 3만원이 될 수도 있고요. 아니면 25,000원이 될 수도 있고. 일단 제가 그렇게 유명한 사람은 아니기 때문에. 근데 나 모여 진입 채팅 떴다. 오리핑 채널, 아름핑 채널, 사분핑 채널 진짜로 떴습니다. 공연 아직 뭐 정해진 건 아닌데요. 그냥 그런 상의를 했습니다. 이건 뭐야? 소리가 왜 안 나죠? 잘못된 거 아니야? 잠깐만. 뭔가 이상한데? 어떻게 된 거지? 응? 이거 오류 아니야? 재생이 안 되는데? 하이? 리시오님, 나온다. 저희는 아직 안 끝났어요.
쨍쨍쨍쨍쨍쨍 쨍쨍쨍쨍쨍쨍 앵쨍쨍쨍쨍쨍쨍 앵쨍쨍쨍쨍쨍쨍 랑쨍쨍쨍쨍쨍쨍 쨍쨍쨍쨍쨍쨍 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 앵쨍쨍쨍쨍쨍쨍 앵쨍쨍쨍쨍쨍쨍 앙쨍쨍쨍쨍쨍쨍 쨍쨍쨍쨍쨍쨍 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 앵쨍쨍쨍쨍쨍쨍 앵쨍쨍쨍쨍쨍 앙쨍. 아 진짜 시끄럽네. 진짜 시끄럽. 아무튼 저는 그래서 뭐 공연이 언제 하게 될지 모르겠지만 내년에 할 수도 있고 언제 하게 될지 모르겠는데 공연을 하기 위해서 일단 노래 연습을 꽤 많이 해야죠. 꽤 많이 하고 정말 실수를 하면 안 되니까 공연도 열심히 해야 하니까 하이, 일시온다 스킬을 시온다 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 스킬. GK면 아 좋죠. 여러분들 떼창도 해주실 건가요? 떼창? 떼창도 해주실 건가요? 떼창을 해주신다면 너무 감사할 것 같네요. 뭐 페어리 스윙이 됐든 아니면은 뭐가 있지 또? 떼창할 만한 거? 아무튼 뭐 그런 거. 하이, 격파살거로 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 격파 참 별 빌런이 다 나옵니다. 네. 아, 네, 안녕히 주무십시오. 내일 계약이라고 하셨죠? 네, 파이팅 하시고요. 네. 아, 그럼 블랙리어 사나이님이 그 공유 한번 해보세요. 유튜브에다가 샤베트 응원법 이러면서. 롤리팝이요? 뭐 그 송리스트는 뭐 어떻게 될지 모르겠어요. 근데 웬만해선 다 해보고 싶긴 해요. 저도 뭐가 어떻게 될지 모르겠는데
아, 공연하는 거 생각해보니까 재밌을 것 같아요. 뭔가 버스킹 하는 것보다 티켓을 이렇게 사게끔 해서 정말 저를 좋아하는 사람들만 와서 공연을 즐기고 이게 더 재밌을 것 같긴 하다. 중국어의 후기를 혹시 아까 그분이세요 혹시? 아까 그분이신가요 혹시? 중국어의 후기는 왜 알려달라고 하시는 건가요? 그럼 저야 너무 감사하죠. 저도 좀 졸리기 시작했어요. 아까 좀 낮잠을 잤는데도 졸리기 시작했어요. 근데 또 밤이 되잖아요? 이게 또 괜찮아져요. 지금보다 좀 더 지나면. 하이. 이 세계는 오렌지가 점령한다. 새콤달콤 오렌지. 너를 본지 얼마나 오렌지 너를 본지 얼마나 오렌지 너를 본지 얼마나 오렌지 너를 본지 얼마나 오렌지. 오렌지. 제 노래 가사를 이렇게 빌런으로 다음에는 다른 빌런 해보세요. 제 노래 가사 중에 예전에 FTS도 하지 않았나요? 그냥 궁금해서 물어보시는 거였구나. 그냥 아까 근데 그거를 관련이 없는데 왜 알려달라고 하시는지 모르겠는데 일단 뭐 대체적으로 다 중국어라서 나쁘지 않았습니다. 뭐 예전에도 그랬고 요즘에도 그랬고 오늘도 그랬고 그렇습니다. 청라국제도시 형님은 왜 그런 말씀 하시는 거예요? 저희는 따돌린 적이 없습니다. 네. 그 청라님도 같이 웃고 어울리시면 되잖아요. 네. 저희는 그런 적이 없습니다. 요즘에는 참 곡이 많이 나와요, 진짜로. 근데 뭐가 먼저 발표가 될지는 모르겠지만 곡을 좀 많이 쓰고 있긴 합니다. 그리고 이제 제가 이제 한국 사람으로서 약간 좀 국악이라든지 약간 이런 국뽕 차오르는 약간 그런 걸 좋아하거든요. 완전 심한 국뽕은 안 좋아하지만 아무튼 약간 국악 같은 거를 이제 덥스텝이나 이런 거에다가 이제 넣어가지고 이제 발매도 해볼 생각입니다. 네. 청라국제도시 형님, 저희는 무시를 한 적이 없어요. 네. 그리고 이제 여기에 여러분들이 다 하고 있기 때문에, 채팅을 하고 있기 때문에 제가 한 분 한 분 다 읽어드릴 수는 없어요. 그래서 모기다. 모기가 앞에 있는데요. 놓쳐버렸다.
아무튼 무시당했다 생각하지 마시고 제가 못 들은 것 같으면 제가 못 읽은 것 같으면 또 한 번 더 보내시면 됩니다. 그렇다고 도배를 하라는 뜻은 아니고 한 번 정도는 더 보내도 됩니다. 네. 그러니까 사생팬이네 모기가. 이제 개기월식 한대요? 맞다. 얘기 들었어요. 이번 새벽 1시인가? 그쯤에 뭐 한다고 하지 않나? 재료비가 좀 들어가긴 하네요. 그거는 뭐 또타볼님 마음대로 하셔도 좋고요. 네. 블랙리어 사나이님도 저랑 똑같은 경험을 하고 계시네요. 저는 일본에 4일 동안 있었거든요. 근데 4일 날, 귀국 날에 진짜 돌아가기가 너무 싫은 거예요. 막 너무 그리운 거야. 남바가 너무 그리웠어. 남바로 다시 돌아가고 싶었어요. 그게 여행 후유증이 아닐까 싶어요. 지난번에 태백도 갔다 오고 나서 너무 좋았어가지고 또 가고 싶어요. 솔직히. 예전엔 안 그랬는데 예전에는요 오히려 그런 태백 같은 거 갔다 오면은 와 드디어 집에 도착했다. 역시 우리 집이 최고야 막 이랬는데 요즘에는 좀 다르네요. 요즘에는 참 희한하게 갔다가 오면은 또 가고 싶고 그래요. 진짜로. 네, 뭐 만들어도 상관없습니다. 네. 나중에 제가 저희 어머니랑 진짜 심플하게 갔다 오는 것도 좋을 것 같긴 해요. 여행 같은 거를. 저희 아버지나 저희 동생은 너무 귀차니즘이어서 가자고 해도 안 갈 것 같고요. 저랑 그래서 항상 저랑 저희 어머니랑 항상 단둘이만 가는 거예요. 여행을. 5시까지예요? 그러면은 12시 되면은 한번 창문을 열어봐야겠는데? 그거 문구점 가면 다 해주지 않나요? 아닌가? 저는 문구점에 갔을 때 큰 종이는 모르겠어요. 근데 코팅을 해주긴 하더라고요. 네, 접니다. 네. 근데 요즘에는 진짜 옛날에도 그랬지만 요즘에 해핑이 너무 귀여워. 진짜 로열핑 6인방 중에 제일 귀여운 것 같아. 진짜. 네, 안녕히 주무십시오. 끼핑.
저는 초등학교 때 동차금이 그거긴 했어요. 아, 그게 아니라 그 뭐였지? 서울 도시철도 시절. 너무 추억이죠. 네, 안녕히 주무십시오. 저도 오늘은 여기까지 하도록 하겠습니다. 네, 여러분들 이제 릴라이트 여러분들 퇴근하셔도 좋을 것 같고요. 네, 그럼 오늘은 저는 여기까지 하도록 하겠습니다. 네, 시청해주셔서 감사하고 저는 다음번에 방송을 한번 다시 켜도록 하겠습니다. 감사합니다.